วัสดีครับ อยู่ช่องพี่เล็กสายดัน มื้อนี้มารับจอบครับ งานด่วน มาปั่นเตรียมดินปลูกอ้อยครับ ตอนแรกเขาว่าสิปลูกเลยครับ บ่ได้ปั่น เพิ่นว่ามันบ่งามแล้วครับ ก็เลยไปจ้างด่วน จ้างด่วนมาก็เลยมาด่วนครับนี่ จ้างด่วนก็มาด่วนครับนี่ ปั่นให้มันละเอียดจักหน่อยครับ อันนี้ปั่นให้ลาวได้ฟ้าวปลูกครับ ก็เลยปั่นไปกลับเลยครับ ปั่นให้ลาวปลูกไปกลับเลยครับ เพื่อที่ลาวสิได้ปลูกไปนำ หญ้าหวายอย่างหลายครับ เดี๋ยวไปเบิ่งรถไถใหม่ครับนี่ มันยกได้พอตันบ่ครับนี่ ได้เด้เนาะ หางมันยกได้ตันหนึ่งบ่ จักตันบ่ จักตันบ่ตัน อันนี้ออกมาปีนี้นะครับนี่ M6240 อ่านว่าหยังนี่ อ่านบ่ออกครับ รองรับ B20 ครับนี่ นี่ชั่วโมงบินกำลัง 1,300 ครับ ชั่วโมงบิน 1,300 เดี๋ยวสิมาเบิ่งเพิ่นปลูก ได้ถือโอกาสมาถ่ายคลิปนำครับนี่ เพิ่นบอกให้มาปั่นให้ก็เลยมา เดี๋ยวรอชมครับว่าสิเป็นจั่งใด มาแล้วครับ ปกตินี่ผมสิปั่นเองครับ แต่ซุมื้อนี้อยากวางมือแล้วครับ ให้ลูกน้องเฮ็ดแทนครับ ให้น้องมาปั่นให้ครับ วนเอาเลย เออ วนเอาเครื่องเลย ไปเลย ปั่นเกียร์หนึ่งมันก็สิละเอียดดีนะครับ เพราะว่ามันไปบ่ไว ทำการปลูกแล้วครับ ตอนแรกเพิ่นว่าสิปลูกนั่นนะครับ แต่ว่ามันปลูกบ่ได้ มันบ่เป็นตาเบิ่งครับ ก็เลยให้มาปั่นครับ สงสัยต้องไปปลูกแต่ฝั่งพุ้นมาครับนี่ เดี๋ยวเรารอชมฝั่งนี้นะครับ เดี๋ยวไปเบิ่งรถปลูกอ้อยครับ ปุ๋ยก็ไหลลงครับ โอ้ ปุ๋ยไหลลงตั้งหลายอ่ะ อ๋อ เครื่องสับเป็นจั่งซี้ตั๊วนี่ นี่ครับเบิ่ง อ้อยไหลลงลึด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  คนเสียบก็เสียบ สายเสียบ คนเสียบกับไว้ครับ ถอย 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 ปลูกก็บ่โดนปานใดดอกครับนี่ ผมว่า สับหัวนำครับ รถใหม่นี่เสียงอย่างนิ่มครับ ตั้งแถวใหม่ครับบัดนี้ เอาพันอ้อยอีกครับ ก็สิประมาณนี้ครับ เดี๋ยวเจอกันคลิปหน้าครับ คลิปนี้สวัสดีครับ